2만 원. 라이브 4. 라이브 4. 예. 그 섞어하는 거는 3이 안 되고 섞어서 3. 섞어서 하자. 조금 섞으면 3. 예. 하고 싶을 땐 하시고 하기 싫으면 그냥. 야, 어차피 그러면 그러니까 삼. 입금을 해주셔요. 일단 기본 AR 깔면은 예, 좀 다운이 되죠. 저 죄송한데 동영상 나오는 거예요? 예? 동영상은 뭐 그러면 동영상이 안 나오면 이걸 왜 합니까? 그걸 따로 얘기해. 그러면 그건 따로 그거 얼마예요? 그 2만 원 더. 아니 동영상 안 나오면 우리 집 불러서 해? 여기 저기 다 해서 이해해드립니다. 이쪽에. 노래 뭔데요, 뭐? 무슨 노래인데요? 꼭 저 여기 노래 가수 가수 몇 유산슬 명인데? 노래가 필요해서. 예? 그 짠게 있어서. 트로트 노래가. 아 합정역 그거요? 아니 사랑의 제일. 내가 할 수 있어요. 저희가 돈을 받을게요. 얼마인데요? 당신이 할 거면. 싹다 갈아퍼주세요. 안 돼. 할 수 있어요. 아니 좋아. 얼마인데요? 이작이 얼마인데요? 받아요 우리가. 만 원이요, 만 원. 동영상 함께 해가지고 그러면은 받아요 우리가. 만 원이요, 만 원. 동영상 함께 해가지고 4만 원에 해드릴게요. AR 깔고. 다 돈이야 다 돈이야. 4만 원. 아니 공연하는데 15만 원이 4만 원에 해요. 20만 원 받아서. 주세요. 유산슬 그 저기 타 방송에선 잘 안 해요. 그죠. 유산슬 섭외했어. 대박. 음악 가겠습니다. 네. 음악 큐. 사랑의 재개발이죠? 네. 런닝맨에서 형설지공과 낭중지출을 알려준 은인에게 바칩니다. 런닝맨 외모 순위 꼴등은 바로 너야. 아 못생겼어. 없는다고 될 거 같냐? 삐뚤어진 이빨까지 고치는데 5억 5천 들지요. 시태어나는 녀석. 다시 태어나도 유재석. 젖꼭지가 밑에 있지. 젖꼭지가 밑에 있지. 제이엔터테인먼트에서 당신들을 재개발해드립니다. 잠깐만. 야, 고속감인데? 아니, 네, 됐습니다. 나 너무 기분이. 아, 기분 말해. 황주 밑에 있지. 얘네들 소송 준비하고. 아니 정식으로. 나는 아니요. 나는 관객들 앞에서 아니. 나 이제 완전 연애 활동을 대박식이 아니에요. 아니요 이게 대박식이 아니에요. 아니 나의 젖꼭지 얘기를 해. 어느 부분에서 해봤어? 아니 나 젖꼭지 아니. 삐뚤어진 이빨부터 나 기분이 되게 나빴는데 아 이건 어쩔 수가 없죠. 어쩔 수 없죠. 지금 나는 이거 지금 명예훼손으로 이 돈을 나 이해 충분히 이해해요. 이해하지? 무대에 쓰면서 개망신 당했어. 아니 이거 대박식이 아니에요. 재미와 감동이었습니다. 예. 그리고 중간에 노래를 안 부르시더만 라이브를 안 하시고. 아 이러면 돈 좀 얼마 분명히 내가 AR 깐다고 얘기를 드렸고 그쵸. 아니 이 얘기가 지금 나하고 사전에 얘기가 안 돼가지고 내가 너무 기분이 나쁜데 죄송한데 저 립싱글 너무 잘해서 그러는데 너목보 한번 나오세요. 너무 잘해요? 아니 섭외가 물밀듯이 아니 얼마 너무 잘하시는데? 얼마? 따로 얘기를 드릴게요. 따로 얘기해. 아, 저 섭외를 좀 잘하시네. 기가 막히게 당신들이 봤어, 저 곡지? 왜 못 받겠습니까? 어디 있어, 어디 딱 집어, 야. 딱 집어. 잠깐만 있어봐 하가 쉬고 야 봐봐 말하지 마. 야 정말 말하지 마. 야 광수야, 배꼽 라인 들어봐. 배꼽 라인. 당신들 조심해. 아 진짜 이거 이쯤에서 나가기 좀 많은 거예요 지금 드렸잖아요. 예 정수가 마지막에 그래도 그게 좀 괜찮았네. 대표님 부탁하신 사인 뭐요? 아니 왜 자꾸 저한테 사인을 해주시는 거예요? 되세요 아니 우리 수성이 있는데 왜 자꾸 자존심 때문에 제가 부탁을 드린 적이 없는데 왜 자꾸 공부 열심히 사인을 하세요. 아니 왜 나한테 공부를 열심히 하라고 사인을 자꾸 좋은 얘기 쓴 거예요 좋은 얘기 쓴 거예요